ថ្ងៃនេះដូចជាមានភាពសប្បាយរីករាយណាស់ដោយសារតែបានធ្វើជាអ្នកតំណាងហើយឲ្យផលិតផលដូចជាអូឡាទេហើយនិងសេរ៉ាមីនហើយយើងថ្ងៃនេះមានធ្វើការប្រកួតប្រជែងជ្រើសរើសបាទជើងខ្លាំងខាងវិភាគដើម្បីបានរង្វាន់ពីអូឡាទេក៏ដូចជាផលិតផលសេរ៉ាមីនផងដែរហើយឥឡូវនេះដូចអ្នកដែលបានចុះឈ្មោះហ្នឹងសូមអញ្ជើញមកមកបាទបាទមានសើបបាទជំរាបសួរហើយមកតែម្នាក់ឯងបងខ្ញុំមកដឹងខ្ញុំមកដឹងខ្ញុំមកម្នាក់ឯងអញ្ចឹងហ៎បាទអូមកទៀតហ៎មកមកសូមអញ្ជើញសូមអញ្ជើញមកថ្ងៃនេះបានជើងខ្លាំងមកចូលរួមច្រើនណាស់បាទជំរាបសួរបាទមកអូមកមកអឺនិយាយទៅក៏អីខ្ញុំមានតែ3ទេនេះបាទខ្ញុំដូចបាញ់អង្គុយទេពុះចូលយកមួយទៀតទេខ្ញុំដឹងតែពួកឯងឆោតបានយូរអឺចេះបងខ្ញុំដល់ម៉ោងល្មមហើយចឹងអត់អីអរគុណច្រើនហេបាទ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 កម្មវិធីខ្ញុំតាមផ្លែនេះបងតាមផ្លែនេះឥឡូវកុំអោយខែពេកចង់ឲ្យបងអូននឹងណែនាំខ្លួនម្នាក់ម្ដងម្នាក់ម្ដងសិនបាទបងអូនតែមកមុនគេបាទសូមជួយមុននេះនេះក៏អីអូនបាទនោះនៅខាងនោះបាទបាទសូមជួយណែនាំតិចទៅខ្ញុំបាទឈ្មោះចាំចន្ទរាកូនទូលអត់មានបងប្អូនទេបងប្អូនស្លាប់អស់ហើយអូបាទអាបន្ទាប់ខ្ញុំនោះវាទៅនោមក្រោយផ្ទះហ្នឹងពោះវែកចឹកអូបាទពោះវែកចឹកប៉ុន្តែអត់ងាប់ទេបាទដឹកទៅពេទ្យអូសំឡាងហ្នឹងដឹកទៅពេទ្យខ្លួនតែចរាចរបាទហើយអត់ងាប់ទេអីអត់ងាប់ទៀតទូមទួនមកបាទទៅដល់ពេទ្យបាទទៅដល់ពេទ្យពេទ្យអត់នៅអត់មានអីពេទ្យអត់នៅពេទ្យនៅអត់មានអ្នកព្យាបាលអត់ងាប់ទៀតអូមកផ្ទះវិញឆក់ខ្សែភ្លើងងាប់មកងាប់ឆក់ខ្សែភ្លើងអញ្ចឹងខ្ញុំតែម្នាក់ឯងទេអញ្ចឹងមកតែម្នាក់ឯងណាបាទហើយខ្ញុំមកនេះតាប៉ិតមិនអ្នកវិភាគអីទេខ្ញុំមកជំនួសគេទេបាទបាទអត់មានជំនាញអីទេខ្ញុំមកគោរពគោរពទេបាទឥឡូវបងអូនបន្តបាទបញ្ញាផងបាទសូមអញ្ជើញណែនាំខ្លួនបន្តិចបាទបងអូនណានៅការផ្ដល់ព័ត៌មានចំពោះខ្ញុំខ្ញុំក៏មានចិត្តរំភើបនិងរីករាយដែលបានចូលរួមកម្មវិធីនេះហើយជាអ្វីដែលខ្ញុំបានផ្ដល់ជូនសម្រាប់កម្មវិធីក៏ដូចបានណែនាំខ្លួនឲ្យបងប្អូនបានស្គាល់ថាខ្ញុំគឺជាអ្វីបាទហើយក៏ឡងមកដូចបងបានធ្លាប់ដឹងហើយថាពីអ្វីដែរអូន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 អានេះគេទុកគេដាក់បង្ហាញសិនអូនតើណៃជាប់បានគេឲ្យយកទៅអូនអញលួចប្រើគេវិភាគស្អីចេញពួកគេតាំងឲ្យឃើញ logo របស់គេបាទអស់ហើយបាទបាទជំរាបសួរពុកម៉ែបងប្អូនខ្ញុំបាទឈ្មោះចែមសារឿងហើយថាខ្ញុំហៅថាអាមុខរឿងហើយចេះស្ដែងសម្រាប់គ្រួសារខ្ញុំថាខ្ញុំមានបងប្អូន7នាក់សពថ្ងៃនៅរស់6អាបងគេនឹងងាប់បាត់ហើយបាទស្លាប់ដោយសារអង្គរងខំអូហើយនិយាយតាមត្រង់បងប្រុសបងដែលជាម្ចាស់កម្មវិធីគេថានិយាយដូចខ្ញុំអាយុ6ឆ្នាំគឺថាបញ្ចប់ការសិក្សាតែម្ដងអូសាហាវម្ល៉េះបងអាយុ6ឆ្នាំថាបញ្ចប់ការសិក្សាមានតែអត់បានរៀនអត់បានរៀនសោះស្រុក6ឆ្នាំបញ្ចប់ការសិក្សាអញ្ចឹងខ្ញុំចាប់ដើមអាយុពី6ឆ្នាំដល់11ឆ្នាំខ្ញុំបានទៅសិក្សាស្រាវជ្រាវនៅភ្នំកលែនពីកំហើញនៃបំទុះភ្នំភ្លើងអញ្ចឹងខ្ញុំសិក្សាស្រាវជ្រាវរយៈពេល15ឆ្នាំខ្ញុំបានទទួលបានសរសើរពីគណៈកម្មការវត្តខាងផ្នែកយគូអីគេបើគិនយគូយជីអីយុគីដល់ខ្មោចបាទសរសើរខ្ញុំជួយរុញខ្ជូយគូយគូអីបើគិនយគូអរិយស្គាល់យគីយគូខ្ញុំបានផ្លាស់កដោពីកន្លែងគណៈកម្មការវត្តមកក៏បានសិក្សាស្រាវជ្រាវពីការរស់នៅក្នុងសង្គមអ្វីល្អអ្វីអាក្រក់អ្វីខុសអ្វីត្រូវអញ្ចឹងខ្ញុំបានទទួលមុខងារមួយគឺជាអ្នកវាគ្មិនក្នុងការវិភាគរឿងទាំងស្រុងទូទាំងពិភពលោកហើយរាល់សាច់រឿងដែលខ្ញុំវិភាគគឺថាមិនដែលចេះត្រូវទេនិយាយទៅខុសអញ្ចឹងបានខ្ញុំមកនេះគឺថាដូចជាមកជាចាប់ផ្ដើមផកកើតកំណើតចង់ដឹងថាយើងខុសហើយយើងមានបបសាត់ហើយតែយើងអាចខុសទៀតអត់បាទបាទបាទអញ្ចឹងដូចខ្ញុំបងអូនបាននិយាយអញ្ចឹងបងប្អូនបាននិយាយហើយបាទអរនេះអូនទូនោះសិនចាំអនឡាញវិភាគបើត្រឹមត្រូវអស់បងនឹងឲ្យរបស់នឹងទៅអនឡាញអស់សូមបងអូនទី3មកម៉ុងកូលីអត់ទេមើលទៅតាំងពីវាប្រហែលជាគាត់អ្នកខ្លាំងមិនដឹងបាទអូយមានគ្រូមានគ្រាទៅបើមកបាទសូមជម្រាបសួរបាទអតិថិជនដែលកំពុងតែតាមដានការ live ផ្ទាល់ពិសេស
นตามเกียรติฐานนั่งตื่นในที่นี้ตัวบักชมสมแนนน้องชมบัตชมเซนโครยบัตเมียนบองปอนใบเนี่ยใส่ปีเพราะมวยเตยมวยใส่ปีเพราะมวยเตยมวยหลักบุญบัตจะใบเอ้ยใหญ่ใหญ่ใส่ปีใส่ปีเพราะมวยเตยมวยบองปอนใบเนี่ยไม่ใช่ไม่บ้านจังหวัดบุญใส่ปีเตยมวยเพราะมวยเตยมวยเพราะมวยคือขยมนั่งมังเตยก็ขยมเพราะก็ขยมอ๋อบัตขยมมันศึกษาสาวจิ๋วอ๋อจำนวน150ประเทศสาวชื่อพี่เอาไว้บนข้างวิพีขนมประเทศขนมบ้านศึกษาเยอะเพื่อตำแหน่งตีขนมวิพีทำมูลฮัดไอ้บ้านจีกันตุ้มรวยหารวยมีไอ้ปีบากก็ไอ้ขนมวิพีบ้านสำรักมุนนังไปหาจะปีมองตุ้มรวยบ้านหารวยวิพีเคยได้ไหมบ่ตามมองก็ได้กับตุ้มรวยหารวยโดยทราบวิมีนจะใส่เชี่ยมให้นังใบดงหรือบ่พี่อ่ามีวิจิตรบัดไปหอรวยอ่าได้อ่าบังบังบังเกิดอัดเถาอัดเถาอัดเถาอ่าย่อมตึมเกิดเคยมนนั่งคนตุ้มรวยหอรวยคือเดาสร้างมังอัดจะสร้างหออัดรวยมันไปเพี้ยนสักตุ้มรวยอ่ะอ๋อได้อ่าตุ้มรวยยังหอหรือไม่อย่างตุ้มรวยได้แล้วก็มันหากตุ้มรวยได้แกหาเอเลคอปเตอร์เอเลคอปเตอร์ทำไปกันกระปุกสื้อแกหาตุ้มรวยตำดังมนนั่งตุ้มรวยอัดสร้างหออัดรวยมาไม่ไม่ทำไมทำไมขอบคุณบ่าคุยจ่ออะไรนี่สมปรับเนี่ยจังใบได้ยืงมองประกูประเจนนี่มันเป็นเรื่องปฏิคือเรื่องประยงประดินนะจังจองออยยืงแต่ใบเนี่ยนั่งช่วยแบบเพี้ยมือถ้าตาสายจะเรื่องวิญญาณไหมไอ้ช่างไว้ได้เมียนเลยยิ่งไหนเพื่อช่วยมืออัดย้อยมาเพี้ยเรื่องอัดปฏิภูมิน้องคมมีเพื่อกรรมตียังไงนี่ยืงโตตาจะโตตายืงแบบเพี้ยยังเมียนของวันเอาอีกนะจังจังจังไรกันจะทำเบอร์จะไก่มันพูดยืงมันต้องทำจะไก่ดิไอ้ได้ชนะว่าปันกวดเนี่ยก็ถ้าตู้ตายเจ็ดบ่าแล้วนี่สมเนี่ยจังใบจามไปเพียยมเมียนสัจเรื่องบางฮานจูนะบ่าบ่าสมสมมือต่างออกเนี่ยมือนะฮัลโหลอันไหนยำใบหนึ่งอ๋อมีกระเทียมมีขนาดเรื่องญี่ปุ่นนะฮะอ๋อยำใบอ่ะเชียงกันเหมือนดักใบเอ๊ะชมานาเกนจ้ะโอ้ยลาโจเกนตะขมันโต้ยังไม่ไปก็เฮาบ้องบารมอ๋อไหนยังใบเฉินๆนั่นเลยอ่อนโอ้ต้องบารมปิดบ้องบ้องป้องนั่นเออเลยสันทากีใครปราไม่แน่อืมโอ้จะต้องใครตัวนี้กีอาช่ำตอนไหนหาโจเกนนั่นนะสับกายปรำเองแบบปรำเปิลมองน้องไงบ้านช่างอ่อนตัวนี้กีไงไปเมื่อไปเปิลกับวันละคนนั่นมาช่ำพระบ้านอ่อนแบบไงบักไทยบักตอนให้บักไทยบังเรียบจำปุ๊กบักเพลินบักบ้านบักบ้านนี่ปรำเปิลน้องไอ้ดอกกายปรำมาเลือกมาไก่ปรำเบอร์ไอ้เมื่อไก่ปรำเบอร์โอ้ไก่ปรำยมเบอร์ดังอันนี้ดีบ่าจำไม่ยึดจำไม่ยึดบ่าเนอะดีอ่ะเนอะดีนี่คำอาเกตตอนเอาเพี้ยนเลยยังมือทะลุกี่ตอนเอาเพี้ยนได้ยังมือสั่นบางยังบีเพี้ยนท่านั่งได้กับมกมองจงจงกมอดกมอดจ่อกมอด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 มกมกจ่อมองจ่อได้ยินนั่งจ่อมาหลุมอันนั้นนั่งยังมือมาหลุมยังมือจิตเจ็ดยังสัตว์พุทธละสัตว์พุทธละเพี้ยนจ่อสัตว์พุทธละยืนยืนตามด่านต่างออกนี่นะก็สมาคิงก็มันก็ดุดล้องยังนั่งจูจูมุกยังมุกมุกลงไปมั้งบุญยังมุกจับตุ้ยเล่นมั้งบุญยังแต่ยังนั่งแต่ยังนั่งเล่นจูจูจูแต่ยังนั่งเลยอยู่เรื่องเรื่องเลือดชอบเลยno oh oh ชอบจำมือสันเกตตอนนั้นจะไปเพี้ยเต้เพี้ยเน่าเพี้ยเน่าอันนี้อาจจะพัดป่วนน้ำหนักมือชงอลงอบเนี่ยเอ้ย
มาแมนมีปัญหาเต้มีแต่มาให้มาหนึ่งเมนบ่าแล้วนี่ยังแต่ใบเนี่ยได้จีเนี่ยบีเพียบานเคยในกาสัมไดอยู่บอกกี้คล้ายยังไม่ใหญ่ยังยังจ้องเอาเนี่ยจังใบบ่าสมบ่อสายมันเนี่ยมันดอมเนี่ยมันดอมบ่าบ่าสมนู่บ่าบ่ตามตามเมรีนบอกยำยายน้องเจ้าหมองบ่มน้องก็คือโจมหมดลุ้ยตู้ซับอันนี้ได้สายยายน้องจันหรือใบมันรำเต้าเลยยำมองขึ้นจะแสดงยำบีเพียบมาดังยายนั่งอ่างบุญมันนั่งมาโกนวีเลยให้ยายนั่งมาลุยตู้ระซับอ่างโกนนั่งโกนได้คือยาวตัวเล็กหน่อยไปมีอะไรจะเปียกลอยเก้เล็กหน่อยไปจะเปียกลอยเก้หรือไม่ก็จำเพาะจำเพาะจำเพาะมองยายนั่งอ่านมินเพาะเลยมองตัวยายนั่งแต่จะแก้มันมันดาวอยู่หนูแม่เนี่ยมือถนัดตะกี้ใบเป็นไงเฉยๆจำเพาะหละไปยายนี่ลุยตู้ระซับโกนยาวตัวลุยยาวลอยเล็กหน่อยไปสำหรับขยำกุ้งจำเพาะมาขยำยนจำเพาะสำหรับขยำวิ่งชอบมาเปิลปีดองดับดับบุญดับบุญโบนมาเพย์ผมไว้เวียสามสามตะพรามชนะมังกรกบปอนปีปอนยิ่งชมบัดกัดปอนนี่นะเล็กชมเตร็กกุเลยจมเปิลเป็นดับบุญดับบุญโบมาเพย์ผมไว้เวียสามสายสปีมันจังเออตามมือเชิงเลยยายนั่งกอดตับเป็ดแม่เนี่ยกอดแม่เจ้ากอดแม่เลยระบายนี่ตามมือกอดคนอ่ะย่อตัวซับปีกอนกับไอ้กอนเล่นเล่นเกมเล่นเกมชาติอ่อยย่อจนตระลึกการเรียนสู้ได้จังนะจมตามมือตับเป็ดแม่เจ้าที่พายโยบอกก้นกับไอ้ก้นเล่นเกมแบบพันนั่งนี่จะบอลบอกยงบ่าบ่าบ่ไอ้ก้นเล่นเกมมันนะปรับก้นบ้านตาก้นเอารูไม่กันเอารูประทังก้นกับเล่นเกมไปปั๊บปวดดาวซานยัยมันสนับคอยพเนจรยัยมันสนับอันนี้ก็ไม่ชมกันได้เวียนแม่นะมันรู้พันนั่งยัยก้าวก้นไม่ก้นยัยสับเนื้อปลาดาวซานยัยมันสนับบันไม้สกัดลุยโยยัยนั่งมันนึกจังบ้านเพราะให้ตรอมเล่นบ้านต่อโยตู้ซับต้นจำเกอะไรยงมันก็พันเลยนี่ยงยงฉลองกัดยงคือฉลองจำได้นั่งย่อมทูลยกบ้านเลยจำลอยระบอนเนี่ยจังใบได้เลยส้มเนี่ยจังใบจำมือสั่นจะเรื่องปะตอที่สั้นจำมือทาตาจำมือดั้มมันเลี้ยงกับบ้านเนี่ยมาจำมือมาเลยแล้วส้มมือต้องออกเนี่ยปะตอที่สำหรับย่อมฉลองกัดจะแอดย่อมดังมังจำเพราะมังจำนาเก้จำมากระโดดนู่เพราะน้ออันนี้วิเคราะห์เฉยอาจจะมีกระโดดมาเกยเนี่ยก็ไม่ท่าหนึ่งหนึ่งนี่เกยสมได้ทีไอพี่พี่ไอ้ก็ไอ้ปลิตัวเราควัดกันอะไรกันนั่งเฮ้ยเนี่ยรถตำรวจอะไรมาปนังนักกุมเจย์จ้ะปนังกุมเจย์จ้ะยัยนั่งดำนักการที่มุ่งยำทางควัดย้อนเลยจะเล่นหลับไปมันแต่ตื่นเล่นหลับไปพองนึกอะไรบุ้งหลับไปก่อนมีนโปรก็มีสนาฮะจังไม่อ่ำมันยังคือชี้สายสมัครบกวนไม่ท่าโย่ตัวซาปิโก้จะตัวลุ่ยรู้ไม่ก่อปานลุยรู้ไม่ก่อโปรสนาบกวนจังตัวซาจังลุยตัวซาปิโก้โย่มาเอาโปรสนาเต้าเต้าเต้ามันนึกยังจะลองการจะแอดยังดังสำหรับช่องกระทัดด้วยจังมันจะสนาฮะธรรมดาบุษณะสนาฮะกวนไม่ก่อเอาพเนจรท้าพเนจรมาซื้อได้อัดนี่อัดเมียนพอแม่เนี่ยก็เลยพเนจรมาเคืองยืงน้องกุมเชยจะมาได้ขนมเรื่องอันน่าเคืองยืงให้ใส่บาปิโก้มาแล้วยังกระทัดเอาโดยอะไรอ้นหรือก็ตู้ซับนั่งกะลามันนั่งคือกะลาสนาฮะให้ยัยนั่งเคลียร์ซีอาคไม่นั่งเขาบันไดอาคไม่นั่งเวียทางไงนั่งเวียสรุปขลุ่นยมกระทาอาคไม่นั่งเวียสะอาดนะเวียเล็บยัยนั่งมรุ่ยเต้ปนตาใส่ลุยจะเมียประเวียอาจจะลุยปนตาใส่เล็บจอลมราคือเวียนะแม่แล้วคือมันอาจจะดังไงจำมือเตี้ยดังดังด่าแล้วก็มาไปเนี่ยมาจำมือใส่เรื่องประตอที่มาแล้วสมชื่นจอมอาจารย์ชนะมีนเปิดมีนไอ้จิตวลัยนู trời tới trời tới anh giờ bé nâng vô lui mỏ à pro không ấy nè pro không ấy nó chừng trăm say không ấy mà to anh chỉ lầm đăng chăng ngày này mình mê đấy mê mày rút phe âm mày mày nấy chôm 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 ba nè tại vì lên khay bây ở toàn chốt đó còn nát còn pool bởi vì nó lên tít tít chỗ đó là lâu vô lâu mà lâu vô lâu mà nhôm vô prom tha dây nâng chăn bao à không ấy nâng
ยังดังไงมันดื้อจ้างขมิ้งมันไอขมิ้งสลันจ้าเลยเจ้าไงจำได้ฮะไอขมิ้งเบียบเอาโยลอยโยกะใหญ่นั่งวิ่งอัดดังฮะไอขมิ้งพร้อมเนี่ยนั่งวิ่งมีนสังซาวิ่งมีนสเนฮาร์เซย์เฮ้ยนั่งเกิดสลันขมิ้งขมิ้งขี้เกินจ้างเบียบอันลอยมาวิ่งมาจ้ำสังซาขมิ้งตัวเดียวอะไรยำเกิดเลยอาจารย์อ่าแล้วเนี่ยตั้งปีเกิดจังจบแบบปีน้องดับผมมวยดับมวยบ่งพรำสามปียมกระทาปีนึงเหมือนสองซาแค่นี้ได้ไอ้มุกปะฮาเนี่ยมกระทาบองปะโอนี่เดี๋ยวรำยมมันนะเบอร์เบอร์สันสนาฮะเบอร์สันสนาฮะเอาเท้าเพื่อที่ได้ลูกอันนี้เบอร์สันจีนเดาขังกราวอ่ะยมเชื่อบองปะโอนเหมือนแต่เบอร์สายเรื่องเหมือนนี่สองซาเฮ้ยเฮ้ยมาเป็ดมันนั่งเหมือนเชื่อไอ้ใส่เนี่ยมาเยอะคนจันมาเยอะคนจันเดี๋ยวจะกรอบทีละกรอบทีละเออนึกรอบกันรอบเท่าไหร่สักเรื่องตำหนักการให้บอกเอาตีเข้าสังกัดดาวสันเอาชกไอ้คำกู้เนี่ยไอ้บึ้มอะไรไปพี่ให้หน่อยบ่ารวยรวยนึกมีแต่ปัญหาจะทำมันเติร์จริงจังที่ยงก็ได้ยินมันประทับใจโดยบอกมาประทับบ้องบรรจบการสั่งสอนชอบเพียงมีอะไรประทับใจเด้ยงร้อยห้าสิบตีให้ก่อนดาวชาป่าฮาเจียอมนึงกอดเนี่ยกินเอาพี่เกิดปะเฮลเลยปะเฮลมนุษย์สมองอัดบานเรียนอัดบานเรียนอัดจะบ้านี่ยมอัดจะบ้านยมอัดไปพี่ต่อติดเลยจำจำมือสั่นยมช่างเอาไม้นะไม้ตู้สับยมคอมเทอร์การ์โรลุยมาติงมันตู้สับมาเครื่องให้ไม้จะกินโยตู้สับยมเตยจังไม้เป็นส่วนรองยมอัดมีโก้ในชื่อจับไม่ตู้สับขยมไหมเท้าเตี๊ยบจังนี่ไม้ก็เท้าเตี๊ยบไหมยมโรลุยจะเนื้อเชี่ยมยมตาตู้สับก้อนไม้จะกินโยตู้สับก้อนเตยไม่เห็นไหวยมติดชอบชอบชอบไปเพื่อนนี่ไม่ไหวสาวโอ้โหเพื่อนมากระดาษสั้นจี้กันจ้าเอาซาปลอมเหมือนเนี้ยเห็นไหวก้อนเลยก็มาปีนแล้วเมื่อสั้นยังตอนดังชิบซาปลอมไม่เหมือนเนี้ยเห็นไหวก้อนเลยไอ้ก็สาวปีนใส่เลยเธอมาได้เก่งจำเก่งไปใบเมาคุณอะไรแบบท่าซาเอาเรียนสอนเอาเป็นกุศโกเอาตำต้นเราสิไอ้ดำมันมีโอ้เพี้ยยืงไปเพี้ยยืงมันมีปลาเปลืองซาโอ้ใส่เรื่องมันมีปลาตอเทียดจำมือแล้วสำหรับขย่มขย่มกึศทำไม่ได้มาเพี้ยก้อนนึงเรื่องมอดทอมมอดโต้ดับมาได้ช่างมาได้ตรอมเหมือนบ้านมาได้กับเตี้ยกับเลี้ยงให้มูแล้วไอ้บ้านก้อนยศทรัพย์ไปมีเรื่องเซ็งไปนั่งเหมือนสั่นช่างเขาเนี่ยมีเรื่องเซ็งนี่สุนนะฮะสุนนะฮะยศทรัพย์ไอ้ปลาให้มาไปก่อนสุนนะฮะก็มาไปเพี้ยเก่งช่างเลยจำมือต่อได้เตื้อมาแล้วคอยสับฉลองกันได้ชมมือต่างออกนี่ปลาตอเทียดยี่ไอ้สกอเซ่ไม่เจ้ทูไอ้ไม่กดไอ้คืนย้อนอันนั้นกูตุสับยมเลยไม่มันเจ้ดาวรกใช่เลยเกย์ยศเมื่อเบี้ยได้จะไม่รู้จะสับยมตื้อเชียบาลเบี้ยได้ตุสับให้ชีวิตมันนื้อป้อนไอ้ปากกาป้อนป้อนได้ลอยยมเนี่ยรอติงตุสับยมคนไหนนะอัดไอ้เต้เอาแต่บ้านช่วยชีวิตยมไม่รู้จำยมรอลอยมาติงตุสับนั่งเอาทำไมกับบ้านไม่รอลอยซองตุสับยมไปเมื่อไหร่กระด้างอักรันเพื่อบองแกอัดเจ้ช่วยป้อนบ่มาอ้อนลับตะเพียบไม่ขมิ้นใส่ไม่ตัดจิตโยตุสับคนไหนนั่งก็พูดแต่ป้อนไอ้ชื่อเนี่ยทำไมบ่เมียนตะใบเนี่ยบองป้อนให้มาไอ้ก่อนจะสลังป้อนป้อนก็ตามแต่ชัดกว่าแต่ตาบองไปแต่ก่อนเอาแต่ก่อนไอ้เชียจำไม้ลวงเบียนะเขานะจ้าไม้แต่ลวงเบียที่โอ้จังใบเนี่ยนั่งก่อนใหญ่ยังอ้อจังวิ่งก่อนตาจะเรื่องสมใจเต้แม่นะก่อนใบเนี่ยเขาเนี่ยมาอยากคลาสบอกมีบอกไอ้จังหลับใจน้องเนี่ยน้องปัญหาเรื่องคลาสโดยใหญ่จังย้ำสมกังเกตเมื่อมันตังย้ำเมื่อเคยมีเรื่องเยอะยันต์ตาจีมีเรื่องเยอะยันต์ตาจีมันคือสมใจไม่เขาเนี่ยเด้อพ่อโอนพร้อมเนี่ยมองก่อนใหญ่เจ้เรื่องไอ้กระดอยจนนั้นยังเคยตั้งมาจุ้งเยอะกับอาลวิพีกัดกาจีมาเสียเรื่องครูซาเกเรื่องไปแบบพนเกเรื่องไอ้นางนะกมเกชลุกเนี่ยเกมีนเลยยังกมเจ้อากัดไอ้เกทำเกชจับสันมือมากำอาลอากาศเรื่องจิ๊บเสียเรื่องครัวซาเกเรื่องประเดี๋ยวปนเกย์กำเจตั้งงานประเดี๋ยวเข้าไปปนเตอร์ปนเตอร์ประเดี๋ยวเข้าอันนั้นไงคอยจับใส่เรื่องเมาเกย์เถื่อนขึ้นเลยวะใหญ่ยิ่งแก่สดอันนั้นดังบ้องบอลเข้าไปจับเรื่องจับร้องจับดำกุบจงโจยจับยังแบบเพี้ยท่านนะเข้าหนาเตอร์ไม่คนไหนเราสุดรับจนรับเกี่ยวไหมสู้ยังประตามขังนาทานยังแบบเพี้ยประมาณร้อยเรื่องไหนเตอร์เต้ยังประไรเตอร์ยมมอยยมมอยมอลึกมาคำที่ยมส่งมาจากคุณนั่นแหละจังไปยมปากกาเนี่ยผัวปองเครื่องน้อยนักเป่าหนึ่งมีกำลังนะในการไปเพียจังใจจมเนี่ยในขนมปีนี้บานเดลปองแปะมีได้ไปเพียแต่เต้าบ้านบ้านวันในคลาบบ้านมีปีกจับบ้านโอ้โหคนนั่นยมเนี่ยจานยมปองมันมีปีกจับ
มีปีกจับให้เราเลยมวยไว้เนี่ยจังหวะมันมีปีกจับมาปีกจับเลยมาออกคนชาติเราเนาะมาออกคนออกคน